哎，爹爹，这就是了。你看大人嫂嫂，他们事情还没有动静，你跟两个人相亲相爱，哎，你就得让他们回去，倒是应该的。 好，好，哎，我准备到了。 你们请进。娘子吩咐。儿啊，儿啊，到此出门千步上，为何欲往北 途？爹爹请。爹爹教导，孩儿清醒在心。 兄弟，你放心前去，家里有美，外面有，我们自会照应。 好，嫂嫂，我说什么？家中强盗来了，望嫂嫂大哥多多照应。 兄弟放心啊，放心。 谁不放，孩儿走了。 夫人，娘子在旁边，继儿往来，自己当心。 儿啊，为父出门些趟，方才出门就不回来，你在家可要好好地听母亲的话语啊。 晓得了。好了好了，走吧， 哎，走吧，走吧。 夫人慢走。 夫人，小姐走好， 保重。 这去了，早些回来。 娘子。 爹爹，儿啊，孩儿到乡间来了，今日本是元宵佳节，孩儿一日一度，你我一家之人，我上京前去赏赏门亲。 哎， 哎呀，儿啊，你们年轻人啊，去看看花灯，我这趟回去不去也罢啊。 嫂嫂，我随道去吧。 哎，不去呀， 不怕，不怕。公公，早点生气，你烦心事多，我要两儿帮忙。你好不容易也该想想办法。 哎，来来来，谁来抢过来啊？你们三个去看灯啊。 那好，既然公公不去，那我们三人一道去吧。不能，不能，哎，这在胡子之中，万一惊动，那要平不平。周公之心，想起了美好的了，好叫人难过。你们在哪里？夫人在这里，官人身上的事情，我们哪里去？我们哪里去的啊？啊，想不到这贱婢不识抬举，竟敢打起本王来了。 王爷讲，是挨骂是轻打越挨呀。 什么？打是挨骂是轻打越挨呀？那你看，如何是好？哦，先将他当个小王，好，给我将他关个小王，慢慢想一劝。 啊，什么？啊！我家里大我王好生， 我不会等着这两下对待你。 哦，不对，不对。 不答应。 是不得呀。好呀，两个人从此下来，你拿这个石头不是来？ 你不用打。 哎呀！ 不答应。 好，那呀，哎， 大哥，你是为了我才哭呀。大哥，你是答应他的，答应他的。我为你心里不过，你难道就不顾你的答应这个亲事了吗？大伯，大伯呀，你知道你也好不起啊。你我虽然真心答应于他，我怕他，我怕他被他两家人呢，要我怎么说你大嫂？死了我何足为奇，死了你大伯，要大嫂，年纪轻轻要受苦。我告诉你，你要好好的回去，你我一个三长两短，你叫他不打，你娶妻子，我的亲生儿子，也是你娘的亲生儿子，大嫂，我是为了你才打的呀。你们少点说话，你们别胡说话。你我是书香不济，真从不去。今日不如，我也是，你也不能够得不着。你可要为老子家的女儿啊！你谁呀？大爷，我答应你两下子，你是不是要打我一棒子？ 讲。 你是要打我大棒？喂！ 好，只要你愿意我两下我分，我就能放他回去。 不，你这个子心狠手毒，强抢民女，今日，今日我与你王爷， 已经死了。 死了？你看将尸体放在哪里？ 还是放在后花园里面。 好，到这里。 是。 不下。好，梅姑啊，快快起来。有人讲嘛，要叫女人前去相劝，依我之见，还是叫戚夫人前去相劝相劝。 哦，叫戚夫人前来相劝一下。那好，你叫戚夫人出来。 是，有请戚夫人。 来了。见过王爷。 罢了。 谢王爷。王爷，你叫我出来，有何吩咐？ 这里的梅姑已经看中于他，心相于他，两厢不分，你若好好相劝于他，劝得好，少不了你的好处，若是劝得不好，小心你的脑筋。 什么？你把他们抢进来了？ 是，你我当心了。 随我来。大嫂，你听我说，我知道，丈夫之中没有一个好人。天哪，这丈夫之中是没有一个好人。大嫂呀，我也知道你是被迫来抢进府来，是王爷叫我相劝于你。大嫂，常言道说，这王府门开三尺深，你进府容易出府难。这是好配不起难进之配，你还是听我良言相劝，你还是答应便是。不，我不能答应，我家有丈夫，还有儿在强盗之中。大嫂呀，你刚才说到王府之中没有一个好人，你可知道，你我两人都是同病相怜。同病相怜，此话从何说起？大嫂，你听了。去吧。你不要责怪于她，是我看中她，待我就来见你的。 好，成亲。既然你真的不愿意与我两厢难分，常言道，由不得你的身，由不得你的心，本王我就放你回去，去吧。 王爷，王爷真好心呀，多谢王爷。 你快啊！ 哎呀，王爷，侬为啥将官这么说死了？ 她真的不愿意我两厢难分，我就将她说死了，离婚，还是将这事情好的，与我夫君一下。 哎呀，将这杯子呢，放在后花园古井底下。哎，王爷，侬说出人命来，要是死僵尸啊，我们不要吃官司。 是呀，这是要死僵几个人命，要是被他们知道，岂不是好？你看这个不是好。 依我之见，一不做二不休，丫鬟三个火烧私家庄。 好，你与我丫鬟三个火烧私家庄。 想不到大人如此狠心，连死两条人命还要火烧私家庄，待我先去通报大人。 去呀！只要儿媳两厢成亲，还要夫丧夫嫁啊！你这侄子好孩子气吗？想今天人不同， 在此情也 孩子母子家在要紧，可想自家与才子不分家国，堂堂不门。女的姊妹，堂堂落地，不管是前去寻找清官，堂堂 嫂嫂，你为何衣服不整，头戴把风车下，难道家中出了什么事不成？ 自从你出门，家中就闹了变故。 闹了什么变故？这一家三人，天天快活的，谁知才来了大喜的。金娘子冒昧上门，强抢进屋，想不到孩子啊，他说到人，哎，我上自家吧，可怜的公公，也 此话不真，究竟是真。 哎呀，朝见皇帝，他决定他强抢民女，害死人命，误伤民妇，把我老公杀了。 那个大堂之上为什么不抬起来？ 只要是女婿，不敢冒犯大人。 你不抬起看看，我是哪一个？我就是你要的王金堂，是你。哦，我是呀。天当有龙不去水，你个唐金来，来，这还是你自家死了人命，桩桩件件老夫有法，你还是回衙门听审。 多谢包大 哎呀，是。王子爷啊，曹县令害死了自家，死了人命，这乃是他一念之失，老夫没有证明之据，这叫这冤枉了。张龙赵虎，哎，去到曹府，就去试他一番。你们是何等人士，到哪里而去？ 我是从王府家回来的。 好，我，哎，龙袍里面藏的什么？ 我去。 哦，既然是王府的，下个亏不平吧？ 你出去啊！ 啊，好。啊！怎么，有一句乱说？来！有请包大人。 张龙赵虎，前去太监有什么消息？ 他们已有分明，赵老爷手下有两个下等之人，装扮一老王府爷要跑进大家，谁知道龙袍里面藏的乱书。 啊！哎，我回来！那你先去状子，九月之上，即来呈告。 多谢大 哎，这是吉利吉利，这匹马年纪大了，走不动了，要是不去啊，包大人来不去，后来可是熬不牢哉。俺这还是不应而去。 不应去？哦，不应怎能去的？ 哎，我，哎，这是出了什么啊？今日啥个走路要去，大摇大摆去，人家认得你是王爷呀。 哦，认得我先姓王呀，桂芳。 桂芳？ 那好，我就不迎而去。 王爷。王爷，侬聪明一些，糊涂一些，哎，光上去但是铁面无私，那这个不能的嘛，是的嘞。今朝的有气无力嘞，嘿嘿，我要到这开封府去送礼去嘞，搿个王府的所有家产都属于我母亲的。哎哟，你他亲他，我哪会弄到明白了，我死不对。做什么？ 你就是吴廷魁。 你不差什么吴廷魁。 好一个吴廷魁，谁敢打？ 报告 王爷到。 来，大王爷起来请。 有礼物，还请。 王爷驾到，未知有礼，当面施罪，不敢不敢。 啊，包大人亲戚到来，来到你开封府前来迎娶，岂不是有劳包大人了？ 理当小姐照顾，八爷在。来来来，大王爷。有人叫王爷在此，不受诏旨，命他各府衙门具体呈告。 是，是的。大人有令，大王爷在此，不许上。啊，王爷，包大人，今日状子在此，不妨上前观看。只乃开封来的包大人观看。 好，那老姑爷，你一旁听着。 好， 待我看。状到手，死鬼子，上当大喜。想想你一生照顾，还是要自家死掉的人，把他在你当中。 啊，王爷，王爷千岁。包大人做什么？ 你可知道这张状子一刀两断，刀到你头上来了？ 我上不太公望阳，下不九天上，告我来。 一不告你太公望阳，二不告你千人之上，到底是将我一夫之妇，还是要自家死掉的人来开封？ 你这种哎，自家死掉的人，你来我一个准。 谁来？ 呀， 我要来。起来，你是将家中人好，他们来公道之人。大人，我知道，那请回来。是。哎，我回来。早些地方。你强抢民女，霸占他妻，烧毁民房，杀人放火，大人，去问他。 下去。 是。 哼！老夫人，你还有何话可讲？我根本没有事，你的办法也不可是，哎， 好讲这样。好，大王爷，那你路上辛苦，还请进内房歇歇。 好。 大哥，哎，我的配可以拿下， 已经拿下， 拿来上来。是啊，你的话不是去做啥？少说了。包大人，侬讲得好，我一点不会做生意，我从来不做过。 你真的不知道？ 哎，不晓得啊。 哼，你倒对曹溪还忠心耿耿，你可知道，曹溪的今朝的今天话不着道，他知道强抢民女也是你，杀人放火也是你，桩桩件件都是你，还不开口。 我要跟我口说啊！ 真是。 哎，曹溪的曹溪，我啥不要听啥？我忠心耿耿做侬个奴才，想到侬反目一口，是桩桩件件都是我做啊！好好的，要是我光着自己，你给我饶我一命。 休得胡说，听我讲。想你们。